안녕하십니까? 안녕하십니까? 청담숲 유치원 한당초 유치원 한마르반 김주아입니다. 한마르반 김주아입니다. 오늘의 청담숲 유치원 오늘의 한당초 유치원 점심 식단을 알려드리겠습니다. 점심시간을 알려드리겠습니다. 4월 11일 목요일 4월 12일 목요일 오늘의 점심 식단은 오늘의 점심시간을 생일 파티를 맞이해 생일 파티를 맞이해 특별히 콤비네이션 피자 특별히 콤비네이션 피자 콤비네이션 피자 미니 스파게티 미니 스파게티 오이 피클 오이 피클 과일 샐러드 과일 샐러드 케이크 케이크 요구르트로 이루어져 있습니다. 이루어져 있습니다. 다양한 토핑으로 다양한 토핑으로 맛을 더한 맛을 더한 콤비네이션 피자 콤비네이션 피자 새콤한 토마토 소스로 새콤한 토마토 소스로 만든 미니 스파게티 만든 미니 스파게티 아삭한 오이 피클과 아삭한 오이 피클과 과일 샐러드 과일 샐러드 달콤한 케이크와 달콤한 케이크와 요구르트로 이루어져 있습니다. 요구르트 이루어져 있습니다. 식사를 하기 전에는 식사를 하기 전에는 꼭 손을 청결하게 씻고 꼭 손을 청결하게 씻고 배식을 술을 받을 때에는 잘해 차례차례 질서를 지키며 질서를 지키며 이렇게 몸 좋은 식단을 이렇게 몸 좋은 식단을 균형 있게 골고루 먹어 균형 있게 골고루 먹어 건강하고 튼튼한 건강하고 튼튼한 청담숲 친구들이 됩시다. 친구들이 됩시다. 지금까지 지금까지 김주아 아나운서였습니다. 김주아